హలో, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం జలుబుకు కషాయం ఎలా చేయాలని చూద్దాం. ఇవాళ రేపు అంతా మంచు ఎక్కువ పడుతుంది, చలి ఎక్కువ ఉంటుంది కదా. ఇప్పుడే జలుబులు అందరికీ స్టార్ట్ అవుతుంటాయి. ఇది ఇలా రోజు చేసుకొని ఒక 5 days అలా తాగారంటే జలుబులు తగ్గిపోతుంది. చూడండి, దీనికి కావలసిన 2 తమలపాకులు, 2 ఓమ ఆకు. ఈ ఆకును మటుకు చూస్తే ఎక్కడా వదలకండి, చాలా బాగా పనిచేస్తుంది. ఓమాకు ఇంట్లో చిన్న తొట్టిలో పెట్టినా కానీ పెరుగుతుంది. ఇది ఒక చిన్న అల్లం ముక్క, ఒక అర లెమన్. చూడండి, 1 లీటర్ నీళ్ళు పెట్టుకున్నాను. అందులో తమలపాకులు చించేసుకుంటున్నాను, ఓమాకు, అల్లం దంచేసుకుంటున్నాను. చూడండి, 1/2 స్పూన్ జీలకర్ర, 1/2 స్పూన్ మిరియాల పొడి, 1/2 స్పూన్ ఓమ, 1/2 స్పూన్ శొంఠి పొడి. ఇవన్నీ వేసుకుంటున్నాను. 1/2 లెమన్ కూడా అలాగే వేసుకుంటున్నాను. ఇదంతా మంచిగా బాయిల్ అవ్వాలి. చూడండి, మంచిగా బాయిల్ అవుతుంది కదా. ఇలాగే ఒక 5 minutes మంచిగా బాయిల్ అవ్వాలి. ఇట్లాగే మంచిగా మసిలిన తర్వాత రసం అంతా దిగుతుంది కదా. ఇట్లాగే 5 days కంటిన్యూగా పొద్దున్న సాయంత్రం పెట్టుకొని తాగండి. సర్ది తొందరగా తక్కువవుతుంది. సర్ది, జలుబు, దగ్గు, ఫీవర్ ఉంటే కూడా ఇట్లా తాగొచ్చు. మా వీడియోని స్కిప్ చేయకుండా మొత్తంగా చూడండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చూడండి, 5 minutes అయింది. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసుకుంటాను. ఇది మనం ఫిల్టర్ చేసుకుందాం. కొంచెం మారినాక తాగాలండి. చూడండి, మనం గ్లాసులో వేసేసుకుంటాం. ఓకే, జలుబుకు కషాయం రెడీ.